এই মুহূর্তে সিলেটের মোটরসাইকেল চুর হাতে নাতে ধরা পড়ছে। অনেক মোটরসাইকেল নাই অর, অনেক মোবাইল নাই অর, টেকা পয়সা নাই অর, এইসব নাই থাকি মুক্তি পাইবা তাই নিজে সেফ থাকতে অইবো। আর এই মুহূর্তে সুরমা মার্কেট পয়েন্টো চুর ধরা পড়ছে, মোবাইল নাই, মোটরসাইকেল চুর। তারা একটা এখানে ষড়যন্ত্র আছে, তারা মহিলা একজন আছে, আর পুরুষ আছে তিন চারজন, বুঝছেন নি? মোটরসাইকেল তিন চারজন আছে, আর আমার গাড়ি, এই তারা মানুষ আমার মাইরা রাস্তাত ফালাই আমার গাড়ি উঠে গেছে, বুঝছেন নি? কে ওনারে উবার যেভাবে নেওয়া হয়, উনি এভাবে তার রিজার্ভ করে লয়ে গেছে সারিঘাট। আচ্ছা। সারিঘাট থেকে পরে ওনার শ্বশুর বাড়ি বিত্তে গেছে। বিত্তে যাওয়ার পরে এখানে কিছু মানুষের সাথে উনি খানা পিনা করছে। তখন এর মাথায় এটা ক্যাচ করছে না যে এদের কাম লওয়ার লাগি তারা একটা সিন্ডিকেট তৈরি করে। আইন হকলতা ভঙ্গ করিলার, চুরি করলো করলো, আরো পরার ফুয়া জানে মারিলাইতো আছিল। তারপরেও আমরা যেহেতু এই দেশে আইনের শাসন, আইনরে আমরা শ্রদ্ধা করি, আইনের গেছে আমরা তারে তুলিয়া দিতে। ভাই, মোটরসাইকেল চুরে ধরা অইছে, আমার ব্যক্তিগতভাবে থাকবো, এই চুরে হালকা উত্তম মাধ্যম দিয়া আর আইনর আশ্রয় দেউকা, নিজর হাতে আইন তুলা নেওয়া ঠিক নায়। আওয়ার পরে হে আইয়া কর, "চলো সারিঘাট।" আমি কই, "ভাই, যাইমু।" এরপরে হে কয়, "আমি রেগুলার যাই ভাই, ইতা মাতা লাগতো না।" হ্যাঁ, আমি কই, "তে রেগুলার যখন যাই, আমার ভাড়া আপ ডাউনের পুষাইয়া দিব।" আচ্ছা, এই 1 টাকা 2 টাকা কম বেশি, ইটা পরেরটা পরে বুঝায়। আমি লইয়া গেছি গি। নেওয়া তো পাম্প থাকি আমি 300 টাকা তেল ভরিয়া, আপনার ইয়ো পাম্প থাকি ভরিয়া ডাইরেক্ট এই সারিঘাট ইয়ত গেছি। সারিঘাট যাওয়ার পরে কত সময় বইছে, এখানে চাও খাইছে, খাইয়া আবার ও ভিতরে একটা বাজার আছে, ও বাজারো গিয়া তার শ্বশুর বাড়ির এলাকা আর কি, শ্বশুর বাড়ির এলাকা অনো গিয়া কার লগে কিতা কিতি মাতের, বংশং করে আর ইয়ো করে। করার পরে প্রায় এখানে 8টা, 8:30 প্লাস অই গেছে। এরপরে এখান থাকি আইছি বার সারিঘাট, সারিঘাট আই আরজন মানুষর লগে কত সময় মাতছে, মাতিয়া চাও খাইয়া এরপরে রওনা দিছে আলমপুর। ডাইরেক্ট কইছে আলমপুর। আলমপুর আইয়া যে পুলিশ ফাঁড়ির সামনে অপোজিট সাইডে একটা চার দোকান আছে, অনো বইয়া চাও খার, আমার কর ভাই চা খা, আমিও চা খাইছি। খাওয়ার পরে রাস্তার অপোজিট সাইডে দেখি এই একটা মেয়ে আমার বয়সী আর একটা ছেলে উঁচা লম্বা মোটা, এই আর কি, তারা একই এই রাস্তার অপোজিট সাইডে তারা ঘুরাঘুরি করে। আর হে চাও খাইয়া আস্তা ধরি ওলান, আমি ইতা দুন্দো উন্দো না। আমি গুলা দুন্দো উন্দো না, আস্তা ধরি উঠা কয় রে ভাই, আমার এই ফুরি একটা কিডন্যাপ করি নেরগি। মানে আমার এমন ভাগে বুঝাইছে আর কি, আর ফুরিটারে এমন ভাগে সিএনজিত হারাইছে, ইটা যে কোনো মানুষ বুঝবো যে এই ফুরিটা কিডন্যাপ অইছে। ফুরিটা সিএনজিত উঠাও মানে চিল্লা চিল্লি একটা ভাব। ওরে ভাই কিডন্যাপ, ভাই আপনে যদি তখন আমার জাগাত, আপনে তো দাওয়া করবা না নি গাড়িটার ধরার লাই। মোটরসাইকেল তো ইয়াদ মারছইন। না, আমি মোটরসাইকেল দি সিএনজিরে ধরার লাই, আমি দাওয়া করছি। দাওয়া করতে করতে এসি ড্রিমল্যান্ড পার্কের সামনে। পার্কের সামনে গিয়া হে আমার গাড়ি থাকি লাইমা সিএনজিত গিয়া সিএনজিরে তারে থাবাইয়া তুবাইয়া মারতে উঠতা। ইটা কিন্তু তারার মানুষ। মারতে উঠতে সিএনজিত উঠিয়া গেছে, আমার উঠে কয়, "তুই গাড়ি লইয়া আয়।" আমি গেছি আমার গাড়ি এদিকে, তার লগের মানুষ আমার গাড়ি লইয়া যারগির হেমদি, বুঝছেন নি? তার লগের মানুষ আমার গাড়ি লইয়া যারগির হেমদি বাইক গিয়া। এরপরে আর হে, আমি হেমদি গাড়ি ধরতে গিয়া দেখি হেও যারগি সিএনজি লইয়া হেমদি বাইক গিয়া, বুঝছেন নি? হেতিমগঞ্জ দি। এরপরে আমি আমার মোটরসাইকেলের পিছে দি দৌড়িয়া গিয়া ধরছি। কই, "ভাই, আমার গাড়ি আমারে দেও না, আমি চালাইমু।" তুমি? আমি গিয়া তার মানুষরে করাম। এ আমার ওলা থাবা মারি রাস্তার মাঝখানে ফালাই কয়, "এ বান্দির ফুয়া, তুই কিগু? তোর গাড়ি কে? তোর গাড়ি তোর প্রমাণ কিতা? এ বান্দির ফুয়া," ওখান কইয়া ছুরি বাখরাই দিছে এখন, বুঝছেন? কালকে ড্রিমল্যান্ডের সামনে। ড্রিমল্যান্ডের যখন দেখছি আমি আর ছুরি উরি বাখরাইছে ভাই, আমি জান বাঁচাইতে গিয়া আমি দৌড়িয়া করাম রে ভাই, আমার গাড়ি নেরগি ডাকাইতে। আশপাশের দুইজন মোল্লা আছলা আর একটা সিএনজি ড্রাইভার ভাই আছিল। ভাই, কালকে দেখিয়া কোন সময় ঘটনা? ভাই, এটা জি না, 8:30টার সময় তো বান্দির ফুয়া আসলে সারিঘাট বে বান্দির ফুয়া, মিছা হতো না। আচ্ছা, কিতা হইছে? কিতা ঘটনা এটা তুই কর। তুমি কিতা গাড়ি নিছলা নি? জি, জি, জি। আচ্ছা, তুমি গাড়ি নিছলা? গাড়ি অন্তি আমি নিছি। অন্তা কি তুমি নিছো? ওবা, আমার হউর বাড়ি এটা মরিয়া। তুমি চুরি করি লইয়া গেছো নি অন্তা কি? না, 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 না। আমারে চুরি করি না, তাই টিপো নিছি আমি। টিপো নেওয়া বাদ ইন থাকি আইতে আইতে আগে প্রায় তোমার পরিচয় দাও, তুমি কে? আমার বাড়ি আলমপুর। আলমপুর। গাড়ির লগে তোমার সম্পর্ক কিতা? সম্পর্ক কিচ্ছু না, ওবার হিসাবে। তারা তো এখন কর তুমি গাড়ি চুরি করছো, ওখান কও, তুমি কই থাকি নিছো কিতা নাই কেন না? তুমি কিতা গাড়ি আসাও চুরি করছো না কিতা? জি না, জি না, জি না, জি না। তো তারা কর তুমি গাড়ি চুরি করছো। মানে আমরা তো গোয়াইনঘাট থাকি তো আমি আইছি। আওয়া বাদে রাইতকে, আওয়া বাদে আমার লগরে গো। আর লগরে গিয়া আপনার তারে চিনছিও না, হেলমেট লাগাইল আছিল, তারও হেলমেট, অন্য কোনো আনা হেলমেট আছিল, হেলমেট লাগাইল আছিল। ও হেলমেট থাকি কিতা অইছে তাও আমি জানি না। আমি সিএনজি উঠে আমি মোড় গেছি কি, তারারে উঠে কইছি, "তোমরা আইও আমার লগে ইয়া।" বাদে তারা আর না দেখি আমি সিএনজি লইয়া ঘুরি আইছি। আইয়া ও জাগাতে ইয়া দেখছি গেঞ্জাম তারা চলে। কইলাম, "কিতা অইছে?" কয়, "ভাই, ও ফুয়ায় আমার গাড়ি দেয় না, লইয়া যায় আর কি।" আমি কইলাম, ই ফুয়া তোমার কিতা? ইগু আমার পরিচিত, আমরা ও সাইডে থাকে আর কি। আচ্ছা, হ্যাঁ। তো আমি কইলাম, "বেটা, ইগু আমার লগর বে, কিতা অইছে?" উঠে আবার ওকে গাড়ি লইয়া যায়। কইলাম, "দূর বেটা, এগে গাড়ি লইয়া আইতো না, আচ্ছা আয়।" মানে হেদিকে আর না, আর পাবলিকাইন জমা অই গেছে, বাদে তারা সবতা মিলাইয়া এতিগুন বাজারো গেছে। যাওয়া বাদে লইয়া গেছে কি? জি অয়। তোমার মানষে, তোমার মানষে? না, না, এ লইয়া গেছে এতিগুন বাজারো। হ্যাঁ। বিচার ওই যে পাবলিক ধরা অইছে, পাবলিকে কইছে যে আও এতিগুন বাজারো আও, হনো গেলে বুঝমু নে। গাড়িটা কার? গাড়ি কার অথবা কিতা আছে বিষয়। হিনো যাওয়া বাদে তারা ময় মুরব্বিন্তে দেখছইন যে না, একটা ভুল বুঝা অইছে। বাদে তাইন গাড়ি কিতা করছো? অত তার গাড়িও খান। মানে কালকে তাইন গাড়ি কিতা, এখন তো ইখান দেখলাম। ও। কালকে কি তাইন গাড়ি তাইন লইয়া আইছইন নি? ওই যে বাদে ও বিচার করিয়া টেকা 2000 টেকা কি ওই যে জাফলং সারিঘাট গেছি আইছি না নি? ও 2000 টেকা দেওয়া অইছে তার ক্ষতিপূরণ। যে গেছি আইছি, আমার এটা হয়তো বা বুঝাইছি যে তৈবার অইছে, তে তুমি তার ভাড়া কত? হে উঠিয়া অইছে 2000 টেকা। ও 2000 টেকা তারে দেওয়া অইছে গাড়ি ভাড়া। দিয়া শেষ করা অই গেছে। অখন আমি আজকে কিতা অইছে? আজকে করিমুল্লাতেই আমি আইরাম আর কি। আর আজ আটি আটি ফোন করি করি আমার বউর লগে মাতিরাম ফোনে। এ আমারে ডাক দিছে পুলিশ ফাঁড়ির সামনে। আমি তো কইছি রে ভাই, আমারে মাতাইস না, দূর হর। তুমি তাই না করছো? ওই, না, তারা না করছি, কইছি আমারে মাতাইস না রে ভাই। গেলাম যে একটু মাথার সমস্যা মনে ফুয়াটা। ওই হিসাবে আচ্ছা, আমি তো কইছি যে দূর হর, দূর হর। ড্রাইভ করে তার মাথার সমস্যা, আচ্ছা। এক লাখ আলী, আমি তো কইছি যে দূর হর। কইয়া আমি মরাইছি। আও বাদে অনো ওবায়দি আটি আটি বাড়ি যিতাম চাইরাম আর কি। ওবায়দি আটি আটি যাইতাম। এর মাঝে দেখি এ আর অনো আর ভাই আর একজন আছে। ও সাদা শার্ট উনি। ও তাইন আমার যে একটা দরিয়া চড় থাপ্পড় আরম্ভ করছে। মাইরা আরম্ভ করছো? হয়, হয়। বাদে? ও অখন বাদে তো আপনারে রাতি আনিয়া উঠিয়া কইরা অখন আমি গাড়ি নিতাম গিয়া আসলাম চুরি করিয়া, তে কিতা কিতি ও কথা ভাই। আচ্ছা, তোমার বাড়ি কোন জায়গা? আর তোমার পরিচয়টা দাও। আমার বাড়ি আলমপুর, আলমপুর আমার বাড়ি। আলমপুর। জি হয়। হ্যাঁ? আচ্ছা, এখন যদি তারা এখন তুমি বুঝছো, ছোট আসলা বলে 7000 টাকা। জি না, জি না, জি না, 2000 টাকা দিয়ে কালকে শেষ হইছে। আজকে বলে 7000 টাকা। আজকে আমার লগে 7000 টাকা আছিল। 2000 টাকা দিয়াইছি আমি আরেকখানো। আর 4700 টাকা। এটা মানুষ আছে। মোবাইল ভাই, ভাই, আমি তো ইমান হইতারি, আমরা তিন, আচ্ছা, আমি আইছি উবা। এখানে অনেক মানুষ আছে। একবার কয় 7000, একবার কয় 4000, একবার কয় তার মোবাইল দুইটা, একবার কয়। আমরা কিন্তু ও দাও তার মোবাইল। এটা কতদিন আমার আরো, আমার কয়েকখান গাড়ি। সব কিন্তু চুরি করছে। আমরা বাইপাস পুরানো বাইপাস, তোর বাড়ি কোন জায়গা? আমার চুরি লইয়া মারতো আছিল। তারা যখন মানুষ দল হয়ে গেছে, তারা কিন্তু সিএনজি দি পিছে দি দেখে, আমি যে তার মানুষের লগে দলা আলমপুর বড় বাড়ি। তোর কাছে গাড়ি, তুই, আমার আরো কয়টা গাড়ি চুরি হইছে। বুঝছি না? আমার আরো কয়টা গাড়ি চুরি হইছে। তারা তখন জি না, জি না, এটা নাই। আমার আরো কয়টা গাড়ি চুরি হইছে। আমি অ্যাড্রেস রাখছি আর আচ্ছা, তোমার এ আমারে ফোন দিছে। 7000 আছে, 4000 হইছে। 7000 টাকা। 7000 হইছে। চুরি বা করছে। তারে মারার লাগি। আমার না, এটা মিথ্যা। ও দরকার, আমার গলার টিপা মারি ধরছে। না হইতা, আজকে তো মারবো না, ও দরকার। থানাত দিছে খবর। বুঝছেন, আমার গলার টিপা মারি ধরছে। বললো তো খবর দিছে। যা। তারা তো কইতে কইরা যে তোমার মানষে কালকে চুরি বা করছে। জি না ভাই, চুরি বা না, করছে না, ভাই। না। এখানো তারা বিচার, এখানো বিচার করিয়া স্থানীয় দুই তিনজন মানুষে। না, স্থানীয় দুই তিনজন মানুষে, তারাও কইছে, "এটা প্রফেশনাল কিলার", বুঝছেন নি? আমার কইছে, "ভাই, আলগো জাগি।" তারা এটা কোনো লাখান আমার বাকাইয়া দিয়া দিছে। আর দুইজন মোল্লা মানুষ আমরা আগুয়াইয়া দিছে, বাইপাস পর্যন্ত, ইয়ো পর্যন্ত আমার পার করে দিছে। দেওয়ার পরে না ভাই, এই যে, ভাই, এখানো একটা বিষয়, এখানো আমার ভাই, সামনে আমার গলার টিপা মারি দিছে, আমার একটা তোরে লইয়া মারমু, আমারে থ্রেট দিছে, অনো থ্রেট দিছে। কয় যে, "তোরে আমি মাইরা ছাড়মু।" এ ওখানো কইয়া ছাড়ছে, বুঝছেন নি? আমার যখন, এ আমার গলার টিপা মারি ছাড়মু। এ ওখানো থ্রেট দিছে। ভাই, মানুষ না হইলে এখন জানে মারিল, অনে ওলা ধরছে, মানুষ ছুটাই দেওয়ার জন্য ভাই। তারা কিতা মারতে আসলে না? এ আমারে মারিয়া ভাই, ও দোকা। আচ্ছা, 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 আচ্ছা। চুররে কিতা মারবো না, তে সালাম করবো নি? তুমি তো চুরি করো, তারা তো কয় তুমি চুরি করছো। না রে ও ভাই, আমি করছি না রে ও ভাই। কালকুর বিচারে শেষ হয়ে গেছে, শেষ করিয়া দিলাই। ওগো নির্বাণ অনো আটকাই নিছে। এ তিনগঞ্জ বাজারও এখানে দুই একজন মানুষ, এখানে এলাকার মানুষ ইয়ে কইরা, তারা কয় ইতা পয়সা নাই, ইতা ডাকাইত, ইতা খুব খারাপ ডাকাইত। ইতা মানুষে ডরাইছেন, ডরাই এখন ইতারা ভাই, আমরা যদি লগে লইয়া যাই, তে আমরার ফার মাইরা যাইবো কি রে ভাই? আমরার আরো দুই তিনটা গাড়ি চুরি হইছে, আমরা ই চক্ররে আমরা ধরতাম চাইরাম, আমরা ই চক্ররে ধরতাম চাইরাম। আজকে এ ধরা খাইছে, তার চক্র অবশ্যই তার লগে আরো অনেক আছে। মহিলা আছে ভাই, তার লগে আরো অনেক আছে। এই চক্র আমরা ধরতাম চাই। ইগু একটা গ্যাং। ইগু গ্যাং, আপনারা ইগু দেখিয়া দেউক্কা, পুলিশ আর পুলিশ আর তো জগরিয়া তা, ইগু একটা গ্যাং। আমার আরো অনেক রাইড শেয়ারিং ভাই অকল আছে। চুরি পাকড়াইছিল ভাই, আমার তেজ মারি দিল। এগুরে ধরিয়া বাদাম দিলে সব বারইবো। আমার রাত্রে আমি সারাটা রাইত ভাই ঘুমাইছি না, কালকে দিয়ে দা পাকড়াইছে। আচ্ছা, ওই যে তারার লগে যে আরো মানুষ আছে, তারারে দেখলে তুমি চিনতা পারবায়? জি, জি, অবশ্যই চিনবো আমি। তার লগে যে মানুষ আমার বাইকটা নিতে গেছে। না, না, বন্ধু না, এলাকাত পাড়া। তুমি এখন তারারে আনাও। আমরা কয়দিন আগে আমরা রেল স্টেশন তনে এফজেড একটা, কয়দিন আগে এফজেড একটা আমরা লালাবাজার গিয়া ঠেলা মারি ফালাইয়া লালাবাজার তনে গেছে গিয়া লইয়া। কালকে যারা আছিল, তারারে ফোন দিছে, তারা আইতো চান না। আমার একটু আর ভাই, তুমি যেতা করার করো। বুঝছো নি ভাই? তারারে ফোন দেওয়ার পরে আমার লগে মাতে। আমার বাড়ি সুনামগঞ্জ, বীরগাঁও, পাগলা বীরগাঁও। থাকি গুজারখোলা। আমি আছি রে ভাই, অনো দক্ষিণ গুজারখোলা, বেজালো। ও, ইসলামের ফিজ আমার বাসা। কালকে যারা মানুষ আছে, তার মানুষ যারা আছে, অন আমার ফোন ধরা দিছে, দেওয়ার পরে কয় রে ভাই, তুমি তোমার যেতা করার করো, তারা আওয়াত নাই। এরকম বুঝিলে ওকে ভাই, কত বড় সন্ত্রাস, আর এখানে তারা সিন্ডিকেট আছিল। কালকে যতজন মানুষ আছিল ভাই, আমার দিলে বাড়ি মারছে, এরা সব এক। বুঝছো নি? খালি ও তিন চারজন মানুষ, আমি ভাই যাই। এইভাবে কোনো নাইলে কালকে আমার বাচ্চা হওয়ার কোনো পদ্ধতি আছিল না। আগে কইলো টেকা তার লগে 7000, মানে আবার কইলো না, 2000। কিতা বললাম তো মারতে ভাই। কোনোভাবে ছাড়া যাইতো না। মোবাইল একটা। মোবাইল আমার দুইটা। ও দো, মোবাইলটা। 500 টাকা মোবাইল। এর মধ্যে 100 টাকা। আচ্ছা, আরে, প্লিজ, তারে কোনোভাবে ছাড়া যাইতো না। এই, তুই বন্ধ কর। এই মিজান। আজকে কোন অবস্থায় পাইছেন এই বিষয়টা একটু ক্লিয়ার করুন। আজকে আমি অনো, এই আমার ভাই একজন রেকারও চাকরি করইন, তে তাইনে রেকার অফিসারের সাথে, ইনচার্জের সাথে অনো বইয়া তারার গাড়ি ধরে রাখি। তে আমি আমার শরীর বেদনা করে দেখি, আমার শরীর বেদনা করে দেখি কালকে যে দৌড়িছি, আমি গাড়িটা অনো থইয়া আইতে আইতে গেছি আমার মরিচার বাখরা থানা। অন ভাইরে পাইয়া কইরাম ভাই, কালকে তো রাত্রে ইলান ইলান ভাই ডাকাইত পাইতে আমার দইরা, পাঁচ ছয়গো আমার ইতা দাওয়া করছইন। আর দা দি ভাই আমারে কুদাই চুদাই আমি জান বাঁচাই ভাই, আল্লাহ যে আমার মায়া করছইন ভাই। অতখান মাথার মাঝে আখতা দেখি ওলান বুক ফুলে আটে। আমি ওটা কই, "এই, এ আমার জারি মাইরা কই, ধত," কই আর আমার বান্ধব, আমি কই, "এ অনুবা, আমার জারি মাইরা এমনি যাচ্ছে এক রুশে।" বুঝছেন? এরপরে আমি বাইরে লইয়া অনাইয়া ধরছি। আজকে তর্ক বিতর্কের মধ্যে তারে ধরছে। জি, জি। আর গতকালকে কিতা করছিল? গতকালকে তো আমরা ওই যে ড্রিমল্যান্ড পার্কের সামনে গিয়া আমার সরঞ্জ ফালাইয়া আমার গাড়ি লইয়া যাইতে গেছিল দুই ভাই দি। আর সিএনজি ড্রাইভারে গাড়িটা ব্লক করার পরে আমার গাড়িটা আর নিয়া যাইতে পারে নাই। আর এলাকার দুই একজন মানুষ বাড়াই গেছে, বাড়া হয় আর ওদের হাতে যে অস্ত্রগুলো আছে, ও অস্ত্রগুলো ফালাই দিছে। আর ও এলাকার দুই তিনজন মানুষের লাগি আমি বাইচ্চা কালকে আইছি, নাইলে তারা যে ষড়যন্ত্র করছিল, আর কালকে আমার জানে মারি দিতে আছিল। কালকে রাইত প্রায় আপনার 11:30টা বা ওলান, 11:30টা 12টা, সব কিছু। জি, রাইত। জি? জি, জি, ও মানুষটা আমার এইখান থেকে লইয়া গেছে। আপনারা যদি সিসিটিভি চেক করুন, পাইবা এই মানুষটা লইয়া গেছে। বুঝছেন নি? আপনি মালিক নি? জি, জি। মোটরসাইকেলটা কই? অনু গাড়ি। জি, জি, জায়গা থেকে জি। আপনার গাড়ি নাই হইছে কোন দিন? আমার গাড়ি গত কালকে তারা ইয়ে করছে, নাই হইছে না বলতে কালকে কেন কিছু মানুষে বারো হয় আর গাড়ি আটকাই দিছে, আটকাইয়া এলাকার মানুষে আমার বিদায় করে দিছে। অভিযোগ কার উপরে? যে? অভিযোগ কার উপরে? অভিযোগ হে আমারে লইয়া গেছে। হে তার সঙ্গ আছে, তার একটা গ্রুপিং আছে। আমি জি, জি, আমি ভাড়া মারি, আমি রাইড শেয়ার করি। গতকালকে গাড়ি কালকেও আমরা আটকাই দিছি, এলাকার মানুষ আটকাই আমার উদ্ধার করে দিলাইছে। দিয়া আমার ভাড়া দিয়া তার আলগত। আর এখানে যে মানুষ আছিল, সব তারার মানুষ আছিল, বুঝছেন? ওখানে এসো স্যার মাতের, তার যে মানুষ আছিল, অভিযুক্ত মানুষ ধরলা কিনা? সংক্ষেপে কইবা। ওখানে আমি ধরছি তারে ফুল দেখি বন্দর বাজার এই পুলিশ ফাঁড়ির সামনে দেখি, এ আইটটা আইটটা। তারে হয়তো হইছে, "এ, অনু উবা, উবা," ইখান কইতো আমি তারে ওলান ধরা দিতে, আমার জারি মাইরা বাবা রুশে ও ফুলের মুখাইছে দৌড় মাইরা। এরপরে আমি আমার ভাইরে লইয়া এই দৌড় মাইরা গাড়ি দিয়ে তারে অনো ধরছি। ভাই অনো রেকার তাই জব করো। আমি ride share. Ride sharing করি। ভাই, নাম কিতা? আব্দুর রহিম টিটন। বাড়ি কোন জায়গা? আলমপুর। বাড়ি কোন জায়গা? আলমপুর। আলমপুর। আপনার উপরে ওই অভিযোগ কতটুকু সত্য বা হাছা না নি? আমি, না ভাই, এগুলা হাছা নায়। আমি পাঠাও লইয়া গেছিলাম মোটর সাইকেলটা। ও সাইকেল, বেচারার সাইকেল, আমি ভাড়া লইয়া গেছি। কত টাকায়? কত টাকা উড়াইছি, উড়াইছি না। কোন জায়গা থেকে কোন জায়গা? ও পয়েন্ট থেকে আমি না, ফুরাইলাম না, তান্ডে উঠে হইছে যাইবায় নি ভাই, সারিঘাট, up down. Up down যাইবায় নি, তাইন উঠে হইছে। ও অত পয়েন্ট থেকে। ও, তাইন গেছইন। যাওয়া বাদে আমি আমার হউ বাড়তে, আমি আমার ময় মুরব্বিন তলে আমি মাতিয়া উঠিয়া আমি আমার আইছি। আইন্দাটি দেওয়া বাদে দিলাম যেন একটা বেজাল মহিলা, একজন মানুষের জুড়ে লইয়া যার হিসাবে। ও আমি উঠে হইছি তে তো বড় করে দেখি জিনিসটা কিতা। ও ইনো যাওয়া বাদে আমার লগর এগুয়ে এ সাইকেল তো এমন গেছে কি না কিতা কইতাম পারি না, সিএনজি আমি আর উঠি গেছি। উঠিয়া আমি বাক্কা জাগা গেছি, অনো কইরে মোটরসাইকেল ইখান আয় না, তার গাড়ি ভাড়া রইল। ও মোটর সিএনজি ওটা ঘুরাইয়া মুই আইরাম, আইয়া দেখি অনে আমার লগর অগুর লগে ইয়া তার একটা সংযোগ চলে, বেজাল চলে। ও আমি উঠে আইলাম, "কিতা অইছে রে ভাই?" উঠে কয়, "তার গাড়ি নের গি।" বললাম, "দূর বেটা, ইগু আমার লগর, আমরার লগে ইয়া আইলো না নি অখন। তুই কে গাড়ি নিবো কি কিরা? আচ্ছা যা, গাড়ি নিতো না।" গাড়ির লামাত না উপরে? আমি সিএনজিত আছলাম। আর হি গাড়ি কই? হি গাড়ি তার মানুষে লইয়া যার কি? আর আমি এর লগে ও তার গাড়ির লগে ইয়া গাড়ির ড্রাইভারে আর ও ফুয়ায় লগে। তারা মাইর করে রাখি। আচ্ছা, এখন তোমারে জনতায় যে চুর কর, এই বিষয়ে আমি আন্তরিক দুঃখিত, আমি এগুলা কইতাম পারি না ভাই। আমি এই ব্যাপারে জানি না। তিন চারটা গাড়ি আসছে। একটা ছেলে, একটা মেয়ে, কে বা কারা, মানে, কে কারে লইয়া যায় টানিয়া জুড়ে? ও এক ফুয়া, এক ফুড়িরে ডাকি ধর লইয়া যাচ্ছে। ধরাত গেছি, আপনারা ও যে সিএনজি আমি যে মোটরসাইকেল লইয়া গেছি, ওই মোটরসাইকেলর মালিক আর আমি। চক্রান্ত করিয়া মোটরসাইকেলটা আর কি কিডন্যাপ করছে আর কি, জুরে নিছে গিয়া। এখন তারে ডর দেখায়, তারে ফাঁসির ধরে কয়, "আমি চুরি নায়, তুই চুর।" উল্টা আরো কয় তারে ফাঁসাই, উল্টা তারে ফাঁসাই দিতে চায়। এটারে তো পুলিশের কাছে হস্তান্তর করার দরকার। প্রশাসন নীরব কেন? ভাই, প্রশাসন তো নীরব, এখানে তো ছিনতাইকারী বেশি বাড়ি গেছে। দেখো, দিন দুপুর সন্ধ্যাবেলা মানুষের সমাগমের সামনে তারে ধরে লিয়া যায় গি, বরং তারে আরো উল্টা মারের।